만나면 좋은 친구 MBC.
고맙다, 믿을 것 같아. 아.
기타의 한현창. 오랜만에 역사 앞에서 노래 부르고 있습니다. 최상돈입니다. 역사는 언제나 봉합부를 올렸습니다. 그런데 우리들은 교육에서도 마치 그 봉화가 문제인 양 공부도 하고 배우고 있었습니다. 그러나 봉화가 문제가 아니고 봉화를 일으킬 수밖에 없었던 그게 문제 아닙니까? 그 봉화를 믿고 우리의 민중들은 움직였고 그렇게 했던 것이라고 저는 생각합니다. 그래서 올해 75년 전 저는 노래를 새롭게 한 곡 발표하겠습니다. 봉화 보내드리겠습니다. 백일잔치는 초하루고 승지오름 꽃놀이는 3일이다 가슴이 부풀어 당장이라도 터질 것 같은 상황 시민동포여 경애하는 부모 형제여 4.3
오늘 당신의 아들 딸들이 무기를 들고 일어났다. 조국의 통일 독립과 민족 해방을 위해 민족 단독 선거 단독 정부의 결사 반대하며 이들을 고난과 불행으로 꺼뜨린 미제와 그 수하들의 학살마력을 제거하기 위해 오늘 그대들의 골수에 스며든 원한을 보러내기 위해 봉화 올린 사람들 우리 삼촌들이고 우리 형들이고 우리 누나들이었습니다. 맞지 양? 대답이 좁다. 마지막 곡 애기동백꽃의 노래를 부르겠습니다. 제가 상업가수도 아니고 댄스 가수도 아닌데 오늘은 이 노래 중간에 조금 춤을 추겠습니다. 그때 제주도에 있는 구춤인데요, 동백춤이라고 되게 간단한 동작인데 그때 그 아리랑 노래가 흘러나올 겁니다. 여러분들 같이 흥얼거려 주시면 막 크게 안 불러도 조수다게 같이 하는 마음으로 역사의 그 동백꽃 그분들을 생각하는 마음으로 불러주시면 고맙겠습니다. 애기 동백꽃 제 노래 하겠습니다.
애기 동백꽃 치면 겨울이 가고 봄이면 산에 들에 진달래 피네 울긋불긋 한풍에 가을도 가면 애기 동백꽃 피는 겨울이 온다 제주 4.3은 75년 전 끝난 과거가 아닙니다. 수많은 죽음과 비극으로만 기억되는 아픈 역사만도 아닙니다. 해방된 조국, 자주와 평화와 통일을 외쳤던 함성은 지금도 우리 가슴 속에 남아있는 꿈입니다. 우리의 꿈은 죄가 아니었습니다. 분단의 근기를 넘어 평화로운 한반도를 만들기 위한 찬란한 횃불이었습니다. 이제 우리는 그 횃불을 기억합니다. 제주 4.3은 대한민국의 당당한 역사이자 평화와 인권의 상징입니다. 제주 4.3 특별법 전부 개정 그리고 희생자에 대한 국가보상 등 명예회복 조치가 이루어지고 있습니다. 대한민국 민주주의의 역사를 한 단계 성숙시킨 자랑스러운 우리의 역사입니다. 비극의 역사를 화해와 평화의 섬으로 만든 위대한 저희 도민의 힘입니다. 제주 4.3 기록물이 세계인의 유산이 될 수 있는 이유도 바로 여기에 있습니다. 이제 유네스코 세계유산 등재를 추진하며 제주 4.3은 제주를 넘어 세계로 평화와 인권을 향한 위대한 걸음을 시작합니다. 제주 4.3을 기억하는 것은 우리 모두의 의무이자 권리입니다. 30년 전 제주도 의회는 오랜 침묵을 깨고 제주 4.3의 진실을 알리기 위해 도민과 함께했습니다. 우리는 과거를 외면하지 않았고 역사를 잊지 않았습니다. 한 마음으로 함께 힘을 모았던 제주 도민들의 노력이 제주의 과거를 우리 모두의 역사로 만들고 있습니다. 이제 제주 4.3은 비극을 넘어 새로운 희망의 역사를 써가고 있습니다. 4월 제주의 들판은 찬란한 봄입니다. 제주의 4월은 눈물과 고통의 세월을 넘어 민주주의 역사로 피어나고 있습니다. 여기까지 오는데 참 오랜 세월이 흘렀습니다. 제주 4.3을 잊지 않겠다는 제주도민들의 노력이 있었기 때문입니다. 감사하고 또 감사합니다. 이제 우리 유족들은 제주의 아픔을 제주의 화해를 제주의 평화를 대한민국의 역사로 세계의 역사로 만들어 가고자 합니다. 아직 가야 할 길이 멉니다. 하지만 우리는 압니다. 75년을 참고 견디며 끝내 이겨낸 제주였습니다. 그 어떤 불순한 세력도 제주 4.3의 도도한 역사의 흐름을 막을 수 없습니다. 평화와 인권의 가치는
그 누구도 훼손할 수 없습니다. 제주는 해방된 땅에서 독립과 통일을 외쳤던 처음의 함성이었습니다. 이제 4.3은 새로운 100년을 향해 가고 있습니다. 그 역사의 길이 4월이고 그 새로운 전진이 우리의 4월입니다. 언제 죽어도 이상할 나이 아니지. 일본서 살아온 세월 벌써 70년. 죽기 전에 딱 한 번 고향 땅 밟고 싶어. 죽기 전에 딱 한 번
나한테 줬어. 우리 엄마 유품이야. 나 다시 돌아가 그날이 된다면 그날 다시 돌아와 내가 된다면 그대 다시 나로 믿고 나 다시 Thank you.
벅차게 들려오는 해방의 날을 시위자가 울리는 발소리와 미래를 구하는 아우성 소리 노동자 농민 정의의 손으로 빼앗긴 토지 공장 탈환하라 정의의 손으로 빼앗긴 토지 공장 탈환하라 3천만 민족이 해방된 날 빼앗긴 말 빼앗긴 땅 다시 진날래 지천으로 피고 해방의 함성화가 될 때 우리는 일어나 외쳤네 하고 만세 민족 반역자는 누구이며 내국자는 누구인가 민족은 속히 철폐하라 청산하고 국민의 총의로 국정을 결정하라 한국민족 국가 만세 최선대한 정부 만세 새 나라 새 땅 새로운 조선 기업과 노동자 다 같이 잘 사는 나라 지주와 농민이 다 같이 잘 사는 나라 여자의 권리와 남자와 같은 나라 소년의 기운 나라 3천만 모두가 어깨 동무하고 통일의 나라로 하나 된 민족이여 총칼로 위협하던 어둠은 지나고 해방이 함성하라 될 때 우리는 일어나 외쳤네 새 나라 새 땅 새로운 정말 될까? 일본 놈들 물러가고 정말 해방이 우리 손으로 만드는 우리 나라 정말 만들 수 있을까? 너 지금까지 뭐 들었어? 우리 오빠 얼굴만 보지 말고 연설을 똑바로 들어 해방이잖아! 청년의 힘으로 만드는 나라 여성의 힘이 남성의 힘과 같은 나라 이제 여자라고 깔보다가 큰일 난다 이제 여자들도 남자들하고 똑같이 공부하고 똑같이 일할 거야 그러니까 너도 이제 정신 차리고 제대로 해야 돼 무슨 남자가 말도 제대로 못해 내가 뭘 나도 알아 안다고 선생님들이 그랬어 해방된 조국에서는 해방된 꿈을 꿔야 된다고 꿈을 꾸는 사람들이 많아져야 된다고 선생님이 꿈을 꾸라고 그래서 맨날 잠만 잔 거지? 내가 언제 나도 강습도 다니고 공부도 한다고 공부? 응? 조선의 말만 배울 게 아니고 조선의 혼을 배워야지 조선의 혼 너 무슨 사나이가 여자인가 보다 아는 게 없냐 너 그래서 나한테 장가 나오겠어? 난 무식한 남자 제일 싫어 용기 없는 남자는 더 싫고 우리 오빠 같은 사람이면 모를까 장가? 치혁이형처럼? 참말이야 치혁이형처럼 되면 그렇게 되면 참말 나한테 시집 올 거야 네가 우리 오빠처럼? 글쎄 생각해볼게 나도 할 수 있다고 나도 남자인데 나도 남자인데 나라 하지 마라 나라 하지 마라 삼천만 민족 해방된다 산천이 일어나 함께 만세를 부르네 빼앗긴 말 빼앗긴 땅 다시 진달래 지천으로 피고 해방의 함성
그러니까 말이야. 외정 때보다 더한 것 같아. 공출, 공출, 또 공출이면 우린 뭐 먹고 살란 거야? 경찰에 깡패들까지. 이거 뭐 제주 시민들 다 죽어가는 거 아니냐고. 그러니까. 오, 얘, 이거 그 애가 쓰러졌잖아요. 이봐요, 애가 쓰러졌다고. 두 눈으로 똑똑히 봤습니다. 관덕정 거리는 사람들로 가득하고 사람들 함성 하늘을 찔렀습니다. 해방된 조선, 해방된 땅 배워야 한다고, 우리의 손으로 우리의 조선을 만들어야 한다고 외쳤던 사람들을 여기 사람이 쓰러졌다! 사람이 죽었어요! 사람들 비명소리 가득했습니다. 난 경찰서 정문에서 다 봤습니다. 그때 난 봤네. 알동네 조용히 노래도 잘하고 참 착했던 겨우 16 차갑게 식은 몸 흐르는 붉은 피 슬프고 분해 울며 외치네. 총을 겨누어 살려내라 살려내라 책임자를 처벌하라 울며 외치네. 목놓아 우네 우리의 함성 한라산처럼 커지네. 사람답게 살 수 있는 세상을 위해서 탄압이면 항쟁 탄압이면 항쟁 탄압이면 항쟁 사람이 사람답게 살아가는 나라 우리는 정의로운 세상을 꿈꾸네. 사람이 사람답게 살아가는 나라 우리는 정의로운 세상을 꿈꾸네. 3천만 민족이 해방된 날 간절히 일어나 다 함께 만세 날래 천으로 피고 해방의 함성 하나 될 때 우리는 일어나 외쳤네.
치러가. 우리 언제까지 올라가야 돼? 우리 한 번도 쉰 적이 없잖아. 한 번쯤은 쉬어야 되지 않을까? 그래, 우리 잠깐만 쉬었다 가자. 그래.
그럼 신혁이 형, 저기 저게 뭐야? 불... 불이 왜... 안 된다면 안 되는 거야. 형, 정순이도 같이 가면 안 됩니까? 어차피 여기 있어가자. 도대체 무슨 얘기야? 거기가 어디라고? 이제 곧 겨울이야. 여자 먹는 산에서 겨울을 어떻게 버티겠다고? 나 다른박질도 잘하고 밥도 잘해. 거기서도 밥은 먹어야 되잖아. 오빠는 밥도 잘 못하잖아. 밥? 산에서? 우리가 지금 뭐 소풍이라도 가는 줄 아는 거야? 아, 정순아, 넌 내려가 있어. 내가 형이랑 갈게. 아, 그러니까 조금만 기다려. 겨울만 지나면 꼭 데리러 올게. 약속해. 싫어! 너도 없고 오빠도 없는데 나 혼자 내려가라고? 싫어! 싫다고 말이야! 제발 한 번만, 그러니 한 번만 살아도 죽어도 봄이 올 때 우리 살아서 다시 웃을 때까지 제발 한 번만, 그러니 한 번만. 제발. 안 돼. 해방되면 온다며. 징용간 우리 아버지, 끌려간 우리 언니, 오빠가 그랬잖아. 돌아온다고, 만날 수 있다고. 정순아, 산도 끝나고 하늘도 끝났다. 우리는 어디로 가야 하나요? 휘몰아 차갑게 온 하늘 어디로 가야 하나요? 이제는 어디로 가야 하나요? 그림자가 있었어. 나 사람 죽이는 백정한테 시집가기 싫어. 제발. 그럼 일주일만 기다려. 나 치혁이 형 데려다주고 일주일 있다가 데리러 올게. 일주일만 기다려. 승진아, 이거 받아.
우리 어멍이 먼데 물질 가기 전에 나한테 줬어. 우리 엄마 유품이야. 이거 가지고 있다가 꼭 돌려줘야 돼. 알았지? 약속할 수 있지? 꼭 살아서 다시 만나자. 무엇이 우리를 싸우게 만들었나. 우리가 원한 건 특별한 게 아냐. 무엇이 우리를 싸우게 만들었나. 우리가 원한 건 헛된 욕심 아냐. 빼앗긴 말 빼앗긴 땅 찾고 정의로 세상 찾아. 네가 원한 건 특별한 게 아냐. 못 먹는 길 이길 수 없는 싸움. 못 먹는 길 막다른 길. 도대체 대한민국이란 무엇입니까? 30만 도민을 모두 희생시켜도 된다는 대한민국은 과연 어떤 나라입니까? 해방된 조선에서 조선의 자주와 독립을 외친 것이 죄가 된다면 그게 죄가 되는 나라는 도대체 누굴 위한 나라입니까? 빼앗긴 말 빼앗긴 땅 찾고 정의로 세상 찾아. 네가 원한 건 특별한 게 아냐. 넌 내려가라. 내려가서 살아라. 아니요. 살다 보면 살아야 할 때인데 죽지 못해 살아야 하는 시절 겨울에 신문지 여기에 살아 하나 된 우리 뜨겁게 살아. 싫어요. 형만 혼자 두고 내려갈 수 없습니다. 제발, 제발 내려가. 다들 여기서 이렇게 싸우고 있는데 왜 나만 내려가야 합니까? 승자, 넌 꼭 살아서 여기에 별이 된 동무가 있다고 세상에 꼭 말해줘. 그리고 내 동생 정순이 잘 부탁한다. 형, 부디 부디 살아서 만납시다. 살아서! 살아서 만납시다. 죽지 못해 살아야 하는 시절 세월 지나 사람들 사라져도
기억이 있답니다. 세월 참 무상하죠. 지금도 그날이 생생하게 기억나는 걸 보면 말입니다. 잠깐만요. 여기서 기다린다고 했습니다. 틀림없이 여기서 기다린다고 했다니까요. 참 고약하죠. 운명이라는 게 있다면 그렇게 시간이 엇갈릴 줄은. 그리고 그게 마지막이 될 줄은. 사태의 원인은 관심이 없다. 나의 관심은 오로지 진압뿐이다. 대한민국을 위해서라면 제주도에 휘발유를 뿌려서라도 30만 도민을 다 불태워도 좋다. 입산자 가족들 모두 다 색출하라. 이런 빨갱이들, 이런 쪼개 녀석들! 입산자 가족들도 다 똑같은 빨갱이야! 전 아닙니다! 전 아무것도 모릅니다! 백치혁! 백치혁이 어디갔어? 소식은 긴지 오래입니다. 전 아무것도 몰라요! 없이 할 수 있는
지나 뿌린 놈 불태우고 말리고 굶기고 죽여 세상 모두 엉망진창 나 여기 있어 우리 자랑스러운 한동의 수호신 사랑하면 총망할 말 많으면 죽음 말갱이나 꽃이나 말갱이나 진나비나 말갱이나 도마리나 말갱이나 진나비나 잡아라 쫓아라 잡아라 쫓아라 잡아라 쫓아라 잡아라 기다리면 안 됩니까? 시간 없어. 경찰들 오고 있어. 여기서 만나기로 했다니까요. 조금만 꼭 올 겁니다. 안 돼. 경찰들 오고 있다고. 정순아. 정순아 미안하다. 산도 끝나고 하늘도 끝난 땅 우리는 어디로 가야 하나요 바람 휘몰아 차갑게 언 하늘 어디로 가야 하나요 이제는 어디로 가야 하나요 사라진 사람들 별이 된 동물들 말할 수 없는 날들 파도처럼 부서져 말하지 못할 그 이름 부를 수 있을까 세월 가면 잊혀질까 도망치듯 떠나온 내 고향 설고 땅 설은 머나먼 나라 거기서 그 이름 부를 수 있을까 보고 싶어 널 부르네 거친 바다 위에 숨비소리 보고 싶어 널 부르네 준비소리 나를 감싸네 나 그대로 살아 그댄 나로 살아 날이 가고 세월 가도 널 불러 별처럼 빛나게
보고 싶어 보고 싶어 널 부르네 거친 파도 위에 숨빗소리 흘러 보고 싶어 보고 싶어 널 부르네 숨빗소리 나를 감싸네 나 그대로 살아 그댄 나로 살아 날이 가고 세월 가도 널 불러 별처럼 빛나게 정순아 오랜만이다 내가 너무 늦어? 이? 일주일만 기다리는 대신디 일주일이 70년이 넘어부런 정순아 야, 나도 이제 갈 때가 됐고 기억나면 이제사 이제사 약속 지키면 정순아 그대 떠난 바다 피어난 시간 손수건 하나 버리지 못한 세월 물 설고 땅 설을 머나먼 나라 백발로 자라나 바람 세월 지나요 태어난 사람 불이 되고 섬에서 죽어간 사람 돌이 되어 바람 되어서
다시